อ้โห อึ้งไปตามๆ กัน หลังจากทิดภูผาสึกออกมา มีการมีงาน มีสินค้ามาแนะนำให้เป็นพรีเซนเตอร์ ล่าสุดสี่คนที่ติดถ้ำนำกัน แล้วออกมาตามหลัง ตัดสินใจว่าจะบวชทั้งสี่คนนั่นแล้ว ทุกคน มันเกิดอีหยังขึ้นกันแท้ สบายดี FC แฟนคลับทุกๆ ท่าน ทุกๆ คนที่เคารพนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ถือว่าเป็นเรื่องราวดีๆ เดินตามฮอยทิดภูผาไปใหม่ๆ หมาดๆ เลย ทิดภูผาเนาะ เพิ่นบวช 7 วัน เพิ่นบอกว่าสึกจากนี่แล้วอาจจะไปบวชอยู่ที่ทางสะหวันนะเขตนำพระอาจารย์ แต่ก็บ่เห็นเคลื่อนไหวอีหยังเนาะท่านผู้ชม เห็นเพิ่นไปเคลื่อนไหวซ่วยทีมกู้ภัยสายภูเขาควาย โปรโมทโฆษณาซ่วย แล้วก็ไปฮับโปรโมทโฆษณาสินค้านำแบรนด์ดังแบรนด์หนึ่งในนครหลวงเวียงจันทน์ โอ้ย ลิ้นพันกันท่านผู้ชม แล้วก็ล่าสุดนี่เองเมื่อ 5 ชั่วโมงที่ผ่านมาท่านผู้ชมเอ้ย บ่คิดบ่ฝันเนาะ สี่คนนั่นน่ะ ออกจากถ้ำมาละ นับตั้งแต่กลายเป็นประเด็นดราม่ากับทิดมืด แล้วก็ซุมนั่นก็เห็นมิดเงียบไปเลย เงียบไปแบบบ่มีปี่บ่มีขลุ่ยเลยทุกคนเอ้ย เงียบไป บ่เห็นเคลื่อนไหวอีหยังต่างๆ เลยท่านผู้ชม แต่ว่าล่าสุดมื้อนี้เลยทุกคนเอ้ย มื้อนี้นี่เขาเจ้าเอาคลิปห้าคนที่เขาเจ้าถ่ายรูปนำกันอยู่โรงหมอ มีทั้งทิดภูผา มีทั้งแดน มีทั้งอิง แล้วก็มีทั้งอีหยังเกาะอีกสองคนน่ะ มีทั้งอิง มีทั้งอ้ายใหม่ แล้วก็มีทั้งคำล่า ซึ่งเป็นผู้ใหญ่กว่าหมู่ น่าจะเป็นพ่อแล้วก็ผู้นำทางก่อนหมู่แหละ เขาเจ้าแท็กนำกันห้าคนเลยเนาะ พร้อมกับเขียนว่าบ้านพันไซเมืองล่องแจ้งว่าซั่นเด้ วันที่ 23 เดือน 6 2026 นี้ ข้าพเจ้าทั้งสี่คนจะได้บวชที่วัดภูเงิน บ้านภูหัวช้าง เมืองอานุวงศ์ แขวงไซสมบูรณ์ เพื่อศึกษาพระธรรม บำเพ็ญบุญอุทิศกุศล ให้กับบิดามารดา เจ้ากรรมนายเวร และทุกสรรพสิ่ง ทุกภพภูมิที่อยู่ในถ้ำพระเจ้า เมืองล่องแจ้ง แขวงไซสมบูรณ์ แฮชแท็ก ร่วมอนุโมทนาบุญนำกันเด้อ อุ้ย ขนลุกเลย อุ้ย ขนลุกทุกคน สาธุเด้อ คือขนลุกเลยไหม โอ้โหย ทุกคนเอ้ย กล้องข้อยมันอาจจะบ่เห็น ทุกคน คันมันโฟกัสนะ มันจะเห็นเป็นปุ่มเป็นปุ่มอยู่นี่นะ โอ้โหย ขนลุกอีหลีวะ ได้มาฟังคำสุดท้าย อนุโมทนาบุญทุกคนเอ้ย การโพสต์ครั้งนี้มีคนให้ความสนใจมากมายก่ายกองเลยทุกคน โพสต์แต่ 5 ชั่วโมง คนเข้ามากดไลค์ 1,700 กว่าครั้ง คนเข้ามาคอมเมนต์หลายเลย หนึ่งในนั้นก็คือ บุญเอ บุญเอ ท้าวเอ ที่มีอ้ายติดอยู่ในถ้ำ และเป็นกำลังหลักกู้ภัยเมืองล่องแจ้ง ที่ช่วยให้ห้าคนนั้นรอดออกมาอย่างมีชีวิต ท่านผู้ชมเอ้ย เขาเจ้าบ่ได้เฮ็ดคลิปออกมา มีเพียงแต่รูปนี้ นี่ รูปนี้เป็นสัญลักษณ์ว่าห้าคนของเขา ตัดสินใจแล้วจะบวชเนาะ ทิดเอบวช มันบ่แม่นทิดเอ ทิดภูผาบวชกว่าหมู่ เพราะเขาเจ้าสัญญาแล้วว่าเด้ จะเฮ็ดดี จะทำดี ให้แก่ชุมชน ให้แก่สังคม ถึงแม้นว่าเอาละ ทุกคนเหล่านี้อาจจะเชื่อถือศาสนาผี อาจจะเชื่อถือศาสนาอื่น อันนี้เฮาบ่ฮู้จัก แต่สำหรับทิดมืดนี่เชื่อถือศาสนาคริสต์ แต่เพิ่นก็ยังตัดสินใจมาบวชเนาะ เพราะเพิ่นเชื่อเรื่องเวร เรื่องกรรม เรื่องสิ่งลี้ลับ เรื่องสิ่งศักดิ์สิทธิ์ ที่ทุกคนอยู่หน้าถ้ำ ที่เขาเจ้าบะ ที่เขาเจ้าบนออกมา กว่าจะเฮ็ดให้ห้าคนนี้ออกมาได้ เขาเจ้าเลยตัดสินใจบวชตามๆ กับทิดมืดไปนั่นเองทุกคนเอ้ย เดี๋ยวไปฟังคำคิดคำเห็นเนาะ ป๊าด ทุกคนมาคอมเมนต์อีหยังหลายแท้เนาะ พี่น้องลาวไทยพากันเห็นแล้ว ก็แสดงคำคิดคำเห็นว่าแบบนี้เนาะ คอมเมนต์แรกของบุญเอ นกมือสาธุขึ้นเลยท่านผู้ชม ต่อมาก็บอกว่า สาธุ สาธุ บุญนำเด้อ ว่าซั่น คอมเมนต์นี้ก็บอกว่า ฮักกันไว้เด้อ เพราะยามพวกเจ้าลำบาก ในถ้ำกะมีห้าคนนี้ มีหยังให้อภัยกัน รอดมาได้ส่ำเกิดใหม่แล้ว ว่าซั่นเด้ เห็นใจทีมกู้ภัยเพิ่นแด่ เพิ่นเสียสละเวลาเสี่ยงชีวิตของเพิ่นมามุดฮูเข้าไปช่วยพวกเจ้าให้รอดออกมาได้ มีบุญหลายแล้ว ว่าซั่นเด้ ที่ปลอดภัยกลับมา เฮ็ดให้เพิ่นภูมิใจ เห็นพวกเจ้าฮักแพงกัน แม่นเด้เนาะ คอมเมนต์ต่อมาก็บอกว่า สาธุนำเด้อ บุญฮักษา ธรรมะคุ้มครอง บ่ให้เข้าถ้ำอีกเด้อ เพราะมันบ่ปลอดภัย ขอให้ทุกคนจงปลอดภัยเด้อ มาต่อมาบัดนี้ทุกคน สาธุ ขออนุโมทนาบุญนำ ว่าซี้ มีแต่คนลาวคนไทย ส่วนใหญ่พี่น้องชาวไทยบ่เห็นเพจ บ่เห็นแอปฟ้าของสี่คนนี้ดอกเนาะ อนุโมทนาสาธุบุญเด้อ ว่าซั่น สาธุ ขออนุโมทนาบุญนำเด้อทุกคนเอ้ย ว่าซั่น อันนี้พี่น้องชาวไทย สงสารอีกสองคนนั้น ว่าซั่นเด้ ยินดีนำเด้อ ว่าซั่น สาธุบุญนำ ฮักแพงกันเด้อทุกคน อนุโมทนาสาธุบุญ สาธุ ว่าซั่นเด้ โอ้โห ทุกคนเอ้ย ซึ่งสี่คนนี่ตัดสินใจที่ถูกต้องแล้วล่ะเนาะท่านผู้ชม อันใดกะอย่า คันถ้าหากว่าเฮามีความเชื่อ บ่เชื่อ แต่เขาเจ้าเจอมากับโต สี่คนนี่น่ะ เขาเจ้ารอดชีวิตออกมากะ น่าจะเป็นเพราะพระพุทธ พระธรรม พระสงฆ์นี่แหละ เขาเจ้าจึงตัดสินใจพากันบวช จะบวชจักวันนั่นกะรอท่าให้เขาเจ้ารายงานอีกครั้งหนึ่ง เขาเจ้าบอกว่าจะบวชในวันที่ 23 มื้อนี้วันที่ 21 22 23 นี่ เผลอๆ นี่นะ ทิดภูผา ซึ่งเป็นอ้ายใหญ่บวชมาก่อนหน้านี้ อาจจะฮีบขี่รถกลับขึ้นไปที่ล่องแจ้งไหน ไปนำหน้าพาทางบวชให้กับสี่คนนี่ก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวดีๆ เนาะ ที่ข้อยมีมามอบให้ FC แฟนคลับทั้งฝั่งลาวฝั่งไทย พากันยกยอมือเหนือหัวสาธุบุญนำสี่คนนี่แด่เด้อทุกคน พี่น้องชาวลาวชาวไทยก็ได้เนาะ แล้วก็ขออุทิศบุญส่วนกุศลร่วมกัน ร่วมกับสี่คนนี่ส่งไปให้สิ่งที่อยู่ในถ้ำหั่นเนาะ ให้เขาเจ้าปล่อยสองคนนั้นออกมา จะปล่อยมาด้วยมีจิตวิญญาณ หรือจะปล่อยมาด้วยร่างกายก็แล้วแต่ ก็น้อมรับทั้งหมดก็แล้วกัน เพราะเวลามันก็เข้าสู่เป็นเดือนแล้วเด้ ท่านผู้ชม FC แฟนคลับก็ได้ สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ ท่านผู้ชม สบายดี